실사용 리뷰 기준으로 상품 구매에 도움이 될 만한 정보들을 제공드리고 있는 리정남입니다. 오늘 알아볼 상품은 바로 진공청소기입니다. 그럼 바로 알아보겠습니다. 5위는 카처 업소용 청소기입니다. 먼지 통용량 매우 크고 넓은 공간 청소하기 쉽습니다. 가격 대비 우수한 성능입니다. 4위는 LG전자 진공청소기입니다. 일반적으로 많이 사용하는 제품이며 LG 제품으로 내구성 우수합니다. 3위는 삼성전자 진공청소기입니다. 바퀴 부드럽고 AS 잘 되어 있습니다. 몇가지 헤드 있습니다. 2위는 릴레 진공청소기입니다. 명품 가전제품이며 내구성 상당히 우수합니다. 반려동물 키우시는 분들 추천드립니다. 1위는 일렉트로룩스 진공청소기입니다. 흡입력 상당히 우수한 제품으로 코드 길어 청소하기 편합니다. 시청해주셔서 감사드립니다. 구독과 좋아요 감사드리고 오늘도 즐거운 하루 보내시길 바랍니다.